భారతి ఇలా అడుగుతున్నారు, నా ఏజ్ 25 ఇయర్స్, నాకు టీత్ గ్రైండ్ చేసే ప్రాబ్లం ఉంది. అలా చేయకుండా ఉండాలి అంటే ఏమైనా టిప్స్ ఉంటే తెలియచేయండి. హలో భారతి గారు. సో టీత్ గ్రైండింగ్ అంటే ఏ టైంలో చేస్తున్నారు, ఎందుకు చేస్తున్నారు, టెన్షన్స్ వచ్చినప్పుడు చేస్తున్నారా, నిద్రలో చేస్తున్నారా, ఇలాంటివి చాలా మనం ఒకసారి అబ్జర్వ్ చేయాల్సి ఉంటుంది. అంటే దీనికి డైట్ రిలేటెడ్ కాకుండా నాకు తెలిసి స్ట్రెస్ రిలేటెడ్గా ఎక్కువగా అనిపిస్తూ ఉంది. సో మీరు అలాంటి స్ట్రెస్లో ఏదైనా ఉన్నారు అంటే ఒకసారి చూపించుకోవటం బెటర్. అండ్ ఎనీవే టిప్ లాగా చెప్పాలి అంటే మీకు గ్రైండింగ్ అవ్వకుండా ఉండాలి అంటే ఒక చూయింగ్ గమ్ ఏదైనా నములుతూ ఉండండి. సో దట్ మీకు అది హెల్ప్ అవ్వచ్చు. లేదా లోపల నోట్లో ఒక ఇలాచీ కానీ ఒక లవంగం కానీ పెట్టుకొని ఉండండి. సో దీనివల్ల కూడా మనకు కొంతవరకు కంట్రోల్ అయ్యే అవకాశం ఉంటుంది. అండ్ నోటి నిండా వాటర్ని వేసుకొని ఎక్కువసేపు మీరు గార్గిలింగ్ లాగా చేస్తూ ఉంటే కూడా మీకు ఈ దవడ కండరాలు స్ట్రాంగ్ అవడం మూలన కూడా కొంతవరకు కంట్రోల్ అవ్వచ్చు. ట్రై చేయండి.